大美女哦，湊𠊎去青年公園。 戀愛了哦。 現在是美女跟阿潘獨處時間，你們誰都不可以打擾他們。對於朋友，我非常的重感情、重義氣。哎呀！救命啊！開火啊！ 幹什麼你們？ 𠊎倈發生麼个事情啊？ 麼个事？若阿強同這細魯蠻仔在橋下相打鬧事啊！ 係這高帽子哦，想欺負細妹仔啦！𠊎正摎佢相打个。 你講恁多愛做麼个啊？愛問回失禮回失禮啊！ 𠊎無愛啊！你个背心係佢，毋係𠊎啊！媽，𠊎知你會分𠊎譴死个，你打𠊎啦！ 𠊎打你有用咩？你毋學好，就算𠊎打斷若筋骨，有用哈？莫喊𠊎。陳先生个事情毋曾過得囉，你就講𠊎乜有个無个，你係到底愛𠊎仰般啊？𠊎辛辛苦苦為著這個家，全部个希望都係你同阿公。結果咧？ 媽，係𠊎毋著，你打𠊎啦！ 好啊！係你班做毋著事情，正好講壞勢壞勢。你出去！你敢啊？你出去！你出去，開去門外背啊！你自家好好想看下先，你做鱸鰻頭，都死外背啊！過上來！出去！出去啊！來，在那邊等著。 可是， 你要是再囉嗦，我就跑給你追，讓你回去被我媽罵。你來幹嘛？ 想要和你說謝謝，還有對不起。給你，剛出爐的，很香哦。 我沒胃口啦。 騙人！我聽到你肚子咕嚕咕嚕的叫聲了。 欸，我肚子餓不餓，不用你管，好不好？你回去啦！我在這邊罰跪呢，你這樣看著我，我覺得很丟臉。 那我陪你一起跪好了。 你有病哦！ 帽子，還有你的書包，幫你撿回來了。 哦，還好，我還以為錢會不見了。如果不見的話，這上禮拜的報就白送了。 你喜歡吃包子啊？ 我媽啦，好不容易領了第一份薪水，想說買她喜歡吃的酸菜包給她，討她開心。結果，看，唉。 其實警察來的時候，你是可以跑掉的。你幹嘛再為那隻鞋子跑回去穿啊？ 我只有一雙白布鞋，鞋子掉了又要再買過。我媽賺錢很辛苦的，我不想浪費了。 我再送你一雙嘛，算是我謝謝你的。你穿幾號？ 不用啦。欸，趕快回家啦，免得等一下又碰到壞人，我救不了你了。 不用啦，我有。 有什麼？ 有。 哎呀，好了，你快點走了，不要妨礙我贖罪啦！快，快，快，快走！ 好，好啦。 快走了！欸，你的麵包，給帶走，快點！ 真的不吃啊？ 我不要吃。欸，該阿德吼，佢還接著兵單呢，你知無？ 你講該隻阿德？ 係啊。 𠊎記得佢摎𠊎共年啊，佢接著咧，該𠊎乜會接著咧。 毋係當然囉，該做兵兩年哦，𠊎會浪忒時間囉。 這係無法度个事情啊，逐儕都愛做兵呢，𠊎乜想毋去啊。 阿春啊，𠊎朋友講吼，去走船啊，啊可以毋使做兵啊呢，又還可以賺錢啊哦。 有恁樣个事情啊？ 仰仔啊，有興趣無？𠊎摎𠊎朋友講啊。好啊，該你知哦，一定愛同𠊎講哦。 嘿，無問題。好，先來這，啊。阿強啊，你又變麼个鬼啊？ 𠊎摎狗相打啦，分人帶去警察局啦。 哈？𠊎看哦，你直接帶到警察局好了啦，毋使該兜警察哦來捉人啊，恁樣較方便啊。哼！媽，來，坐落哦。 哦，這當然有飯菜啦，你自家食吼。 哦，好啊。叔啊，無看該條狗啊，愛分食無？ 毋使啦，該餐飯無食吼，毋會死啦，都變餓啊。 乜好啊，歸夜啊久了哦，歸夜久了哦，敢無年紀哦，你麼个有會無啊？ 𠊎就想愛看下你這擺吼，真正會改無？係佢毋想改吼，𠊎就共佢逐出去啦，當做無這個倈仔。 啊，你講真个啊假个啊？ 好欸，你都食若飯，食好欸哦，去歇睏啦。啊，天光啊！阿強。阿強，當然走開了呀。 該日，𠊎一直跪到天光，越跪越傷心，一直到愛送報紙咧，正去上班。阿公！阿公啊！阿公！好起來，好起來，莫睡，莫睡啦！ 媽！ 你老弟毋見忒了啊！ 阿媽，你昨暗晡毋係跪到外背咩？無落來係啊？ 𠊎都睡目睡到記毋得，喊你䟘起來啊！𠊎探門走出去看，你毋見忒了呢！ 媽，你放心啦，𠊎看哦，佢可能去學校啦。當晝哦，𠊎正去學校看看啊啦。你就放心啦，哈。 好啦。打𠊎做麼个啦？𠊎恅著你死忒咧，打早就無聲無息，你乜麼鬼哦？ 吾姆無愛𠊎啊，𠊎這下無屋下好轉咧啦。 哈？𠊎試著吼，羅媽媽啊，淨係在講譴話啦，絕對哦毋係正經逐你出去。因為啊，第一，你係厥个倈仔呢，頭擺人講啊，虎毒毋食子。第二啊， 哎喲，煩不煩啊？這央時還在該第一、第二、第三。𠊎就知哦，𠊎姆希望燒以前哦，𠊎最好啊，閃到遠遠啊。 唉，也還毋簡單啊！去𠊎屋下蹛啊！若姆摎吾姆恁相好，一定會替若姆照顧你啊！ 無愛哦，若姆在警察局摎𠊎念到會死，這下又愛去若屋下，聽佢囉哩囉嗦，𠊎會驚死。 欸，該就來𠊎屋下歇好了。 𠊎知你愛讀書，𠊎去會害你分心啊。 欸，該樣較煞，你愛去哪位蹛啊？𠊎係知哦，就毋會恁仔無結無煞。 你都毋使想恁多啊，先來𠊎屋下歇，然後還做得共下讀書呢，吼。 二年三班羅強，二年三班羅強，馬上到教官室報到。說，這是怎麼回事？說，我在等你的回答。你是不是在外面跟人家結仇混幫派？ 報告教官，我是有跟人家結仇，但是我沒有混幫派啊。 你還在油嘴滑舌，無緣無故會跟人家結仇嗎？ 教官，我想請問你，如果你看到一個女生被欺負，請問教官是轉身落跑呢，還是上前救人呢？ 我不想聽這些，我只想知道你到底惹了哪一個幫派。 教官啊，我哪知道啊？我還想請你幫忙問一下嘞。 你除了會耍嘴皮子，你還會什麼？ 報告教官，正常人會的我都會。 羅強，你不要以為我對你沒辦法。我先記你一支大過，勞動服務加倍，還要向全校師生道歉。 哦。 流氓啊！我有夠丟臉的啊！走開！管我！再讓我打你哦！走開啦！幹什麼？管我！ 哦。老怪啊，欸，你个惡豺豺哦，親像鱸鰻共樣呢，欺負這兜个同學哦，親像毋著啦。 欸，無仰般，𠊎做得到个就係恁仔定定，總做毋得分大家看阿強个笑話。 欸，羅大哥又會來學校啊？ 慘囉，係佢看著阿強分教官罰，一定罵到半生死个。上來。阿伯， 啊？ 阿強啊？欸，欸。老怪，阿強呢？我是流氓。罵小女哦，分離家出走，結果哦，你竟然就走忒咧！𠊎看你哦，牛牽到西天還係牛啦，麼人都改毋得咧，想愛做鱸鰻頭哦，你做到好咧啦！你麼人哦？做麼會擋𠊎兜个路？ 佢就係昨晡日該隻高毛子，7號一定係佢噴个啊！ 免費幫你打知名度，不錯吧？ 你聽得懂客家話？你係客人啊？該日在警察局，你係挑事詐你聽毋識囉？係條條愛欺負𠊎乜係無？條條講𠊎乜講个係番仔話係無？ 係啊，做毋得係啊！小毛頭，行走江湖沒有留兩三步，很容易出事情的。 你吼，真係一隻高毛子啊！ 欸，阿哥，阿哥，莫插佢啊！行啦，行啦。 欸，要聽朋友的話，不要衝動啊！ 你係挑事情麻煩係無？𠊎這下火當著哦，毋好惹𠊎！ 我被你打受傷了，還沒找你算帳，你敢嗆我？ 欸，阿強啊，莫分佢騙啊！佢哦係挑事情麻煩个，𠊎等行啦，行啦！ 欸，無啊！ 係來啊，頂高佢啊，敢毋敢啊？來啊！ 阿強，小心啊！ 阿強哥， 胖仔啊，你喊阿達去報警做麼个？驚𠊎毋罅出名係無？ 你挑事情𠊎麻煩，𠊎喊你去報警察，你係想害𠊎分捉去關啊？𠊎， 阿強！胖仔，你講看毋起丁哥个，就係佢啊？ 係啊，就係佢啦！佢講丁哥係細腳屎，一腳就做得摎佢踢死。 你亂講！𠊎哪有講過啊？ 係驚个話吼，莫膨風講大話啦！拍著大火，佢污衊丁哥，一定會好看啦！ 靠！啊！佢救過丁哥你知無？你敢賴佢啊？你無命个無？ 拍著大火， 行開啦！ 阿強哥， 毋使摎𠊎講承蒙啦。 阿強哥，等𠊎啊！阿強，阿強，強啊！阿強，阿強！佢摎阿強共下去啊！阿娜摎阿強共下去啊！毋會啦！ 愛背菸嗎？背菸。喲，奇怪呢，全就毋會背菸啊？ 毋係毋曉背啊，係背毋起啊，菸當貴啊，𠊎買毋起啊。 哼！ 白頭哥啊，有件事情𠊎想請問你。 麼个事情？ 係恁仔啊，昨晡日吼，𠊎摎該隻高毛子相打，分捉到警察局啊。佢本來愛告𠊎傷害啊。後尾哦，有人打電話到警察局講情啊，喊佢做毋得告𠊎。該通電話係毋係你打个？ 𠊎摎你講啊，𠊎這兜做兄弟个，盡講情義啦。就係講吼，有福同享，有難同當啊。唉，這係𠊎大夥个丁哥開个茶藝館，你有麼个事情做得來這尋𠊎，𠊎一定會摎你𢯭手。啊，來去咧！ 喲，做兄弟親像當威風欸！ 哎喲，有麼个好威風个啊？欸，阿強啊，𠊎試著這隻白頭哦，毋係麼个好東西呢，恁仔哦，毋好惹佢啦，吼。阿強啊，歹勢呢，𠊎毋知阿強哦，歸屋下个人走來臺北尞啊，故所無位所做得分你歇。 無相干啦，𠊎去老怪厥屋下過夜。 老怪？你毋係講厥姆盡會唸咩？你還係轉去屋下啦。 當做無聽著就好了啦。吾姆氣吂消，仰做得轉去呢？𠊎來去囉。 好，再見囉。媽，轉來了啊。 講啊，該阿強吼，到這下還吂曾轉啊，仰結煞囉。 佢無轉來哦，該最好啦，像人癲狗樣仔佢。 欸，佢係若老弟呢，仰恁講話啊？ 媽，你乜知佢到尾背啊，乜都有个無个啦。該日時頭哦，還分人用隻牌啊，關係講𠊎係鱸鰻頭啊，𠊎做厥哥哦，𠊎試著盡衰啊！ 欸。 該係𠊎第一擺離家出走。該暗晡就在外背歇一夜。𠊎想了盡多事情。𠊎知自家毋係讀書个腳勢，雖然送報紙還已順序，毋過乜賺毋著麼个錢。 小羅，這擺欠你一份人情，𠊎會記得。 這係𠊎大貨个頂高開个茶藝館，有麼个事情做得來這尋𠊎。 想來想去，試著混烏社會做大貨个，乜係一條路啊！大家都講行行出狀元，故所𠊎決定無愛做貓王，改做上海灘許文強啦。 阿潘，𠊎死黨，𠊎 neighbor 蔡美女。 柯林芬。 你還好吧？昨天晚上。 就那樣囉。對了，蔡美女呢？怎麼沒跟你一起？ 哦，她還有事不能走，可能她還有一下子哦。你找她啊？ 我找你。 找我？ 有件事想請你幫忙。老怪，今晡日有愛練習無？ 無啊。 該阿強愛你來這等麼个啊？ 你問𠊎問麼人啊？ 什麼到底什麼事，非要來這裡說不可啦？ 等下就知道了。 喂，阿潘，你看，麼人來？該做麼个？做麼个？走啦，留在這做天后球哦。 欸，𠊎知啊，𠊎知啊。阿潘，加油啊！激鬥告白啦！ 欸，你係細倈就勇敢兜仔，毋好恁仔勼勼扭扭啦。 阿強啊，你愐麼个鬼啦？仰忽然來這齣把戲咧？ 欸，𠊎係你最好个兄弟，這係𠊎唯一做得為你做个事情。 唯一？ 哎呀！ 麼个意思啊？ 毋使假戇啊！𠊎無人做到底，你中意來車站無係無？ 車站無，阿強！ 做麼？ 你毋好亂講話啦！𠊎哪有車伯伯啊？ 係啊，𠊎乜試著佢哦，一息仔乜毋會車。好啦，你到底中意佢無？ 𠊎，你再毋講，𠊎就扇你了！一、兩、三。 蔡老闆，你恅著你有幾了不起係無？下禮拜𠊎愛賣田啊！哼！ 美女！ 盼啊，遽兜啦！你个女神會走忒咧，遽講啊！ 你莫講𠊎無摎你製造機會哦，係你自家無愛啊！ 遽兜啦！ 蔡美女，𠊎摎你表白，請你做𠊎女朋友好無？ 配對成功啊！耶！ 牽手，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  牽手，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 牽手。哎，為了慶祝阿盼對美女告白成功，天光禮拜日咧，大家共下去兒童樂園尞好毋好？ 啊，兒童樂園很幼稚欸。 不會啦，我很想去耶。你想哦，坐在旋轉木馬上面這樣轉啊轉啊轉的，幻想自己被轉到小時候的回憶。 好吧，既然這樣，那明天早上9點大家一起去啊。 呀！ 呀！哎，那你要記得，你要記得叫我。好。 美女啊！哎，美女，你有看著𠊎屋下阿強無？ 哦，有啊，𠊎兜頭下正摎阿盼摎佢共下，應該等一下就會轉來咧。 有影無？𠊎今日轉來看一下。美女，承蒙，承蒙呢。 無，無。阿強，阿強！媽，媽，你醒了啊？媽！ 啊，阿強。 媽，𠊎係阿光啊。 阿強，頭還有轉來。 這隻死阿強，這麼个鬼啊？到這下還無來。 老怪啊，阿強仰會無摎你共下出來？佢去哪位啊？ 麼个？佢應該摎你共下，佢這幾日毋係去若屋下戴咩？ 無啊，尋𠊎屋下戴毋落，佢講佢去尋你呢。 哈？佢無來尋𠊎啊？ 該佢走哪位去啊？ 你兜到底講麼个啊？阿強為什麼沒有住在家裡啊？開始啊！ 啊？ 老怪。 這小羅被他媽媽趕出去了啦。 真的嗎？ 小羅說他媽媽氣消以前，他是回不去了。糟了！ 怎麼樣了？怎麼樣了嘛？ 我在想，小羅是不是真的離家出走了？ 什麼？ 昨天我碰到羅媽媽在找小羅，我跟她說我剛跟她碰完面，小羅應該快到家了。羅媽媽就很高興地回去啦。 那你怎麼知道他沒有回家？ 就感覺怪怪的啊。 嗯，我也覺得很奇怪。第一，小羅如果有回家的話，現在應該早就出現了。第二，他昨天突然安排我告白，感覺很倉促。第三，小羅說話的方式很奇怪，好像要去準備做一件什麼大事一樣。 哦，拜託，我以為小羅只是想要躲幾天而已，等他媽氣消了就回去了。 阿強頭擺又轉來過呢，𠊎過出來看下先啊。 媽，媽，媽，你燒恁厲害哦，你莫䟘起來啦。講到該阿強哦，佢假使愛轉來个話哦，無鎖匙啊，佢乜會想辦法落來啦。佢毋想愛轉哦，麼儕乜對佢無法度啊。 哎喲，毋過吼， 媽，你莫動啦，𠊎看你燒恁厲害哦，𠊎先送你去醫院啊。 哎喲，莫再牽啦！該頭上項吼，有上擺無食忒个藥仔，若放𠊎就好了啊。 媽，毋好啦，𠊎看哦，你愛分醫生看較贏啦。 你若放𠊎啦！媽，這藥哦過期當久了，毋好食啦。 水。做人啊，愛較省兜，該藥仔又毋係青菜，又會壞忒啊。唉，做得食就好了啦。也毋會打爽。 媽，䟘起來，食藥啊。 哦。 水。爸，你轉來啊？ 做麼个？ 較細聲兜啦，媽還在睡啊。 這下幾多點了，還在該睡目啊？阿強咧？還幾多？ 爸，阿強毋見忒了啦。 毋見忒？仰會毋見忒啊？ 媽罰佢跍到門口啦。佢哦，還講啊，毋會認佢這隻倈啦。結果該隻戇牯哦，恅著會真个就走忒了啦。 哎呀，高毛子會走去哪咯啊？ 係毋知啊，媽正會愁啊。哪位就尋毋著佢个人啊？你阿媽愁到發高燒了啦。春妹，春妹。哦，這隻牛嫲又愛發燒啊！哎喲，你七後生八後生，白頭那毛就恁多，完全都毋照顧自家。哎呀！哎喲，這好想个有个無个啊！同講个投資賺著錢，這偏偏毋信，疑心病恁重。較毋該啊，這好想、好做又好愁慮，較大隻个牛嫲，乜會橫下去。他沒有回家，也沒有去你們那邊，他到底會去哪裡啊？ 哦，我想起了，他會不會去找那個白頭啊？ 有可能欸。 誰是白頭啊？ 白頭就是我們這附近的角頭啊，他很威風欸。他有跟小羅說過，如果有事情的話，可以去茶藝館找他。 哪一家茶藝館？ 不知道欸，我沒看到名片，只知道是他們那個老大丁哥開的。 不行，我們不能讓小羅加入黑道，掉入虎口裡，一定要把他找出來。阿潘，你跟老怪一組，我跟林芬一組，我們一起去探聽丁哥開的茶藝館在哪，一定要把小羅找出來。 好。 好。老怪啊，有沒？有。 哦。怎麼辦？都找不到人欸。分開找好了。 好，那我走這邊。你知道有一個叫什麼阿丁老大，他的茶藝館在哪嗎？ 哦，好像在戲子山上那邊。啊，你誰啊？新來的啊？來來來來，這幫我拿去。快呀，我手都快斷了。白頭哥有交代，以後你就跟我們一起住了。 住在這裡啊？ 是啊。 要不要收錢的？ 當然不用啊。走啊，我們前廳。羅強！欸，你怎麼會在這裡？我來找你的啊，大家都在找你耶。還是我厲害，讓我先找到。喂，麼个事情都還吂開始做，就先對細阿姊哦。欸，我先去忙了。怎麼那麼久啊你？來，謝謝啊。周小婷，你叫什麼名字啊？我是林芬。你來多久啦？快一年了。我從南部逃家上的，沒多久就跟了丁哥。你呢？啊，我正想逃家欸，可不可以讓我住下來啊？你這樣子要逃家？不行啊。也沒有不行啦，只是我要跟白頭哥說一聲。安心在這待啊，啊，𠊎看吼，你先去舞廳𢯭手啊，到門口摎人客出去。哦，無問題啊，𠊎會當相忙个啊。𠊎已經吼，摎人客个皮鞋吼，都捽到烏金烏金恁呢。這隻工作啊，愛較靈動兜仔啦。哎，𠊎看應該做得啦哈，好好做啊。表現好啊，𠊎正派你摎人客泊車，該泊車个小費正多啦，佢兜啊都搶等做。泊車欸，毋過𠊎無駛車个。啊，𠊎連奧多拜吼都無騎過啊。你講正經个？正經啊！你毋曉騎奧多拜？正經啊！會用滿个道上棍啊，坐公車哦。阿紅，拿一輛摩托車給他練一練啊。這搭正係正經个天堂啊！ 白頭哥。 欸，小婷，來。 白頭哥，她叫林芬，說最近不方便回家，暫時住在我們這邊，應該沒有什麼問題吧？ 小妹妹，這裡不是你應該來的地方，趕快回去。 什麼小妹妹？我下個月就17歲了，而且她可以住這邊，我為什麼不行？我偏偏要住下來。 欸，天哥，𠊎先行了。 好。 你暫時先住在這裡，其他的事情我問過丁哥再說。趕快走，快！ 來，你過來。我問你，你來這裡幹嘛？我暗戀你。無聊啦。 這兜錢，先拿去用。 毋使啦，白頭哥。 係你收下來就收下來，你講恁多做麼个？ 啊，算了啦！啊啦！ 阿妹，你仰會蹲這位啊？ 剛衝，剛衝啊！從你們身上我學到幸福，從你們身上我學到快樂。我知道在外面的某一個角落，有人默默為我加油，關心著我。 假使𠊎這兜將來逐隻做出頭天，希望𠊎這兜个心底還係記得曾有个快樂。𠊎這兜行過个童年，𠊎這兜共行个路，就算𠊎這下个生活各自有一片天空，啊，有難同當，𠊎這也愛有福同享。 謝謝你們陪著我一起走，謝謝你們為我做的所有，在未來的日子會有見面的時候，到時候別忘